బాలీవుడ్ నటుడు గోవిందాకు బుల్లెట్ గాయాలయ్యాయి. ఆయన ఇంట్లో గన్ చెక్ చేస్తుండగా ఒక్కసారిగా మిస్ఫైర్ అయినట్టుగా తెలుస్తోంది. బుల్లెట్ కాల్లోకి దూసుకెళ్లడంతో వెంటనే ముంబైలో ఉన్న ప్రైవేట్ హాస్పిటల్కి తరలించారు. ప్రస్తుతం గోవింద ఆరోగ్య పరిస్థితి నిలకడగా ఉందని వైద్యులు తెలిపారు. గోవింద తుపాకీ ప్రమాదవశాత్తు పేలిందని కేసు నమోదు చేసి దర్యాప్తు చేస్తామని పోలీసులు తెలిపారు. బాలీవుడ్ నటుడు గోవిందాకు బుల్లెట్ గాయాలయ్యాయి. ఆయన ఇంట్లో గన్ చెక్ చేస్తుండగా ఒక్కసారిగా మిస్ఫైర్ అయినట్టుగా తెలుస్తోంది. బుల్లెట్ కాల్లోకి దూసుకెళ్లడంతో వెంటనే ముంబైలో ఉన్న ప్రైవేట్ హాస్పిటల్కి తరలించారు. ప్రస్తుతం గోవింద ఆరోగ్య పరిస్థితి నిలకడగా ఉందని వైద్యులు తెలిపారు. గోవింద తుపాకీ ప్రమాదవశాత్తు పేలిందని కేసు నమోదు చేసి దర్యాప్తు చేస్తామని పోలీసులు తెలిపారు.